평소에는 괜찮은데 갑자기 기침이 막 나와서 당황스러울 때가 있나요? 한번 기침을 시작하면 멈춰지지 않는데 그 이유를 모르시겠다고요? 돌고래 약사가 그 원인을 분석해드리고 치료법까지 안내해드리겠습니다. 필요한 분들에게 공유해 주시거나 저장해서 보시면 좋습니다. 우리 기관지 속에는 섬모라는 기관이 있어서 이물질이라고 생각되면 배출하려고 하고, 호흡에 문제가 있다고 판단되면 기침해서 정상적인 호흡을 하려고 합니다. 또한 점막이 메마르면 계속 자극이 있다고 착각을 해 기침이 간헐적으로 나오게 됩니다. 기침을 멈추게 하는 아주 쉬운 세 가지 방법, 지금 바로 공개하겠습니다. 첫 번째, 목을 따뜻하게 해주세요. 목도리나 스카프로 덮어주는 것도 좋고, 따뜻한 물과 차를 마시는 것도 도움이 됩니다. 두 번째, 커피와 양념 많은 음식을 줄이세요. 점막을 자극받기도 하고 메마르기 쉽기 때문에 그렇습니다. 세 번째, 청표탕과 구풍해독탕, 향성파적화한 맹문동탕, 네 가지 생약성분을 추천드립니다. 폐 기능을 올리고 목소리 싱것도 잡을 수 있고 목속 염증을 캐내줍니다. 또한 기관지 영양제로는 경옥고와 용각산을 추천드립니다. 궁금한 것이 있다면 댓글을 달아주세요. 건강하세요.